새로운 사멸 영유하자고 원아워 원 라이프 아아 아아 마아암 흐흫 왓 더웨 애가 갑자기 막 숨풍숨풍 나타나가지고 애가 열한 명이래 왓 이 마이 네임 유얼 치 치오마? 치 치오 치오 임마 뭐야 애들이 자꾸 나와 오 노 아아 나 죽었어 하 아니 나는 아직 엄마가 밥 줘야 돼 뭐야 갑자기 리본 세임맘 아 여기밖에 없나? 애들도 엄마 엄마 밥 주세요 엄마 엄마 저 죽어요 어 아이고 할머니 되셨다 나 가방 가방 맸네 페이 투게더 킷 모여있으래 우리보고 오케이 맘 와 엄마 책임감 지려 어 땡큐 데에드 어 노 프라블룸 하하하 아이애브 폴딘 14명의 아이를 갖고 있대 어 나 이제 뭐 집을 수 있네 어 이제 일해야 되겠다 뭔 일을 해야 되지 근데? 헬로 아이 원 투 비 컴 파머 어 나 뭐 해야 되지? 파머가 되려면 어떻게 해야 될까요? 헤이 헬로 아이 원 투 컴 파머 굿 디스 부시 이즈 다잉 흙을 갖고 와서 아 너무 빨리 빨리 그거 되는데? 어 어 옷 아이 니드 클로우드 아임 콜드 어 추워요 어 안돼 죽었어 나 이러다가 진짜 그냥 추워서 디X 했는데 하 와 먹을게 없어 굿바이 어 11살에 죽었어 하 어 유얼 미나 와우 어 옷도 입혀주네 어 고수엄마 만났다 고수엄마 와우 맘 아 도라 기억하네 뭐가 뭐 있는지 교육 제대로 해주시네 어 베리가 첫 번째 푸드다 굿 맘 굿 맘 내가 머리카락이 생기면 이제 뭘 집을 수 있대 흐흐흐흐흐흐흐흐 예스 겁나 친절하게 알려줄 건가 본데 I'm Noob I on your food bar 아 오케이 트라이 나 투 다잉 여기 있는 부시가 소 일이 필요하다 보울로 가지고 한다 어 일한다 뭔가 사회에 이러리 된 기분이야 굉장히 기쁘근 농부가 되었네 드디어 Am i doing good? really good 집어다가 안그랬어 난 이렇게 목록이 되었네. 그냥 This is my destiny 워 여긴 뭐야? 와오 이렇게 하면은 이제 자란다는거구나 당근이 자라면은 우리가 또 뽑아야 되고 씨앗도 넣어야 된다는데 여기를 채워보자고 오케이 잠깐만 나 근데 굶어 죽어 어어 정신없네 영걸 브라더 죽었어 오 노 래스틴 피스 어 이제 당근 당근 재배한다 완전 튜토리얼이네 엄마와 어디 보자 나도 이제 출산하냐? I will have a baby 좋은 음식을 먹을수록 이 X가 자라난대 그러면은 더 좋은 아이가 태어난다고? 어? X가 올라왔어 아아아아 오! 김혜령 2세 그니까 그니까 죄송해요 이름이 리사 됐다 헛 지금 알아서 옷 입는데? 나 베이비 오 노 오! 하이! 애가 또 태어났어 Your name is... 뭘로 할까? Your name is Jena Your name is Jena Oh no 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 no! Mom! Please! 2분 남았대 자기 업시도 잘해보래 Oh no! You are such a beautiful mom and teacher 완전 이 중에 칼 달라고 그러네 이거 자기 내 동생이 죽어서 슬프대 All right, Mom 안돼 엄마 죽었다 All right, Mom 엄마 뼈 받아서 묻어줘야겠다 진짜 Mom 엄마를 위한 그거를 만들어줬습니다 Oh, Grandma 다들 추모한다 왜 나는 웃고있지 근데? What? 아... Sad 하는거구나 Poor Grandma 와 꽃까지 나는데 엄마의 그거를 받들어서 이제 열심히 일을 해야되겠다 타이머로 가야겠다 Thank you 와 이거 요리하던 애도 이제 죽나보다 끝까지 요리하다가 가시네 아이고 Good luck 굿 럭이 아니지 안 돼 다 죽었어 나도 뭔가 남기고 가자고? 난 비석관리 해야되겠다 비석관리 아이고 나도 할머니 되간다 아이고 인생이 일한거 아니겠어? 리얼 공동무지네 한평생 공동무지만 만들다가 애들이 이제 어느정도 되면은 대화도 잘 안한다 일만 일만 겁내하네 그냥 뭐야 내 내 그랜도터래 Hi You are doing so well 너가 아주 자랑스럽구나 Where is your mom? 엄만가봐 Oh, Jenna You grown up Great adult Oh, Jenna Jenna가 이렇게 크다니 Oh, Lisa That's your sister Oh, 온 가족이 모였다 Thank you 잘 자라줘서 고맙다 애들아 Don't kill me 갑자기 나이프를 들어 우리 아이들이 아주 잘 자라났구나 우리 애들에 달려줘야겠다 선조들의 무덤을 옆에 재워달라 그래야겠다 Jenna 부탁하나만 들어다오 Can you see That grave That was my mom I die Holy shit Holy shit If I die If I die Yes Thank you These are my words Thank you These are my words Oh, foot meter 점점 줄어든다 Oh, 나 점점 죽는다 Oh, 나 점점 죽는다 Oh, 진짜 많이 늙었네 Oh! My grandson Wow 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 Love to see My grandson Before I die It's been a long time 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 Bye bye 처럼 되는 녀석 I want here Get going I can go There's my legs I'm going to go Oh my 40 I'm going to go 예스 아! 마지막 유언이 난 항상 배고프다 라니 My last word What a good life 밥조 엔딩